งามเลยพี่น้องเอ้ย หมู่เดียวได้พวกนี้นะ หวานด้วยๆ เด้อพี่น้อง แซ่บแกง หมู่เดียวจ้า ไปแล้วกะจนอยากลืมมา สะออนเห็ดนะพี่น้องเอ้ย คนน่ะเต็มป่า หักไผก็ได้ ทั้งเห็ดเผิ่ง เผิ่งเขา เห็ดละโงกเขาก็บ่ค่อยได้ เขาจะได้เขาหาเห็ดเผิ่งเขา ทั้งซุมอำมาลา ซุมสาววัน สาวลอยหยังก็ โอ้ย ได้ผู้ละเป็นตา เป็นตาสองตา เห็ดละโงกเหลืองคือว่าจุ่มเบิ่นน่ะเนาะ นี่คือกันแล้วทั้งลุ่มเห็ดละโงกเหลืองแล้วมันหักดอกน้อยนะพี่น้อง มาแล้วก็สิมาอันนี้ใส่ตู้ไว้ มันบ่ได้ทันอยากกินนะ มันก็อิ่มเลยล่ะ อัน ถ้าเราเรื่องอยากกินแซ่บๆ เนาะ มันจะอิ่มแล้วได้กินดูเนาะ ก็สวัสดีตอนบ่ายๆ เด้อพี่น้องเด้อ เพื่อว่าได้กินข้าวเช้าก็จนเที่ยง เหี่ยตามๆ กัน แล้วก็สิมาขูดมาล้าง ไข่ก็ใหญ่เนาะ โอ้ย นี่นะ มันบ่ทันใหญ่ บ่ใหญ่ปานใดเด้อนี่นะ ข้าวเนาะ นี่ลวกแยกเด้อ สิแยกให้เบิ่งข้าวนะ มีแต่ดอกงามๆ ขามันแข็งๆ เด้ เราก็จะพากันมาขูดตีนเห็ดแล้วก็ล้างพี่น้องเอ้ย สะออนเห็นเห็ดแล้วก็ได้ นาก็มาหืดอยู่ ก็ไปแต่เช้าจนบ่ได้เกือบเป็ดเกือบไก่มื้อเช้า จ้ะ อ้าย สบายดีพี่น้อง พี่น้าเมื่อบ่ เนี่ย ของเรียน นี่มา โคตรโคตรเลย เฮ้ย ย่างมาเลย ย่างไปเอาซ้ำหน่อยมาเลยเนี่ย สะออนจังว่าแบบนี้ยังบ่ได้แล้วอยู่นะ ยังอยากไปอยู่เลย เมื่อย อย่าแต่เพิ่นได้เมื่อยเนาะ โอ้ย มันบ่เมื่อย แต่ว่ามันบ่ได้เฮ็ด แหละ มันได้แล้วมันก็บ่ได้เมื่อยเด้อพี่น้องเอ้ย แย่ไว้ให้เพิ่นต่างหาก แต่ว่าเก็บอยู่จักสิ โอ้ย ไปหาเด้ โอ้ย ซ้ำหน่อยก็ได้ เพราะว่าค่อยเก็บ ค่อยๆ ค่อยเอาดินมันออก ว่าอันนี้เปื้อน ปลาอัน ได้เห็ดปวกนะพี่น้อง โอ้ย เสียดาย ถ้าแม่นว่ามันจุ่มนะ ซ้ำสิได้ พอได้โล ขนาดบาทนี่ยังได้ 5 กิโล ตอนยังตุ่มๆ ทำไมไม่เจอเนาะ อันนี้นะ ใส่น้ำบ่ ในเละ อันน้อย อันน้อย มันเละ นี่คือตัดแล้วแล้วเนาะ เพราะว่าเห็ดมันตัด กูอันนี้แต่เลือกออกที่ละโงกแล้วที่มันมีสี เห็ดละโงกก็มันถืกอยู่เด้เนาะ มันหลาย โอ้ย มันหลายเลย เพราะเราไปซื้อ เพราะบ่ได้ ไปมากะโลละ 40 บาท ต่อไป คันมัน หากแต่เห็ดทางชุมเฮาน่ะ มันแซ่บ แล้วมันนี่ก็ยังราคานั่นอยู่เด้อ เห็ดธรรมชาติ 100 ปลายอยู่เด้อ เห็ดทางเขาเจ้ามันจะดอกดำ โอ้ อันนี้ทางเฮาดอกขาวงาม โอ้ย ตุ้ยกับไอ้แขกน่ะบ่ได้มา แต่มาตัดๆ ออก มันก็บ่ออก ก็ต้องไปนำดอก แบบถึงน้ำมันก็นี่ ซื้อเลขกะ ถ้าสิถืกกะ วันที่ห้าวันที่ใหญ่ กันอันเขาบ่อ่านพี่น้องเอ้ย ซื้อเลขเมื่อคืนเนี่ยออกเบิดเนาะ ความสิซื้อ คันนี้พ่อกับแม่ยามใดก็เสือกับสิงออกเทื่อ เอาไปขึ้นมันมีแต่ย้ายแหละ มันสิน พอสิว่าแนวนี้นะเด้อ คันมันได้อุ้มเด็กน้อย อุ้มพระควง แต่เดี๋ยวอันหน่อไม้น่ะก็สูง สูง มีแต่หน่อยใหญ่ ตัวเองเอาบ่ได้ มีบ่ได้หน่อน้อยนี่ ก่อนสิถืกเลขอยู่บ่ เลขจักสิเอาเลขหยังยาให้ จักสิเอาชั่วโมงใด คันเลขก็ได้ คันมันมีแต่เลขอันเดียว โอ้ย เลขลาว มันเพิ่นอันนี้ว่าบ่ได้บอก ได้แค่ว่าความฝันแบบ คันบ่ซื้อเลขเวียด ไปออกซะเลขเวียดซั่น เสียดายอีกแล้ว เอาแล้ว แล้วเฮ็ดหยังเดี๋ยวนี้ บอกมันบอก ว้าว เดี๋ยวมันเก็บเอารถ เก็บแบบทะนุถนอม วิธีเราบ่มาแกงกัน เราดีเฮ็ดหน่อยก็เราเอากระแปะแผ่เฮ็ดเฮ็ดอยู่ มันออกที่นอกบ้านใหม่จ้ะ เขามีก็ได้หลายนะ ระงม ไว้ ได้อยู่ดอก โอ้ย ใส่ ต้องถ่ายคลิปมันจะได้นะ มันมุ่น มันมุ่น โอ้ย มันสิมุ่นเนี่ย พี่น้องก็ยันมันมุ่น จะเย็นหอดเย็น ลุ่มถ้าดอกบาน ทั้งดอกบานเลยสิบ่ได้ปิดเอานี่นะ สะออนค่าเห็ดเผิ่งอันนี้นี่ เห็ดปวกนะรอบนี้แล้วบัดนี้ แม่นนี่ คันมันสิเอานี่ ซ้ำสิออกบัดนี้ เพราะว่าช่วงมันชาวบ้านได้เก็บ มันจังเห็นงะ อันนี้จังนั่งเห็น เห็นแต่ถูกสิ งามแฮงอะสิ ปานไว้เนาะ ช่วงนี้อะ เห็ดหยังออกอยู่บ้านใหม่ ก็เห็ดคือกัน แล้วก็บอกว่านี่อย่างนี้แหละ เห็ดเผิ่งเขาก็มีกันนี่ โอ้ มันซื้อหมู่ก็หลายร้อยอยู่เด้อเนี่ย เบิดนี่ได้อยู่ 500 มันขายตามโล สมมุติว่ามันโลก็ได้แล้ว เกินค่าอยู่เลยวันนี้ งามแฮง งามแฮง ใส่กับพี่น้อง อันนี้เราก็พาเพิ่ม ปอกหน่อย หนักมัน ไปจนลืมกะ ลง ทางตัวก็คิดว่าย่านลงป่า ดีแล้วบ่ เออ หม่องเก่า หานะ หากลับไปกลับมาหม่องเก่าก็ได้อีกแหละ ปืด ต้องปืดนะ คนยังบ่ทันได้กลับเลย มันก็ ผู้ไปผู้มา เฮ้ย ผู้หาน่ะก็ เฮ็ดให้เขาใส่นี่บ่ ใครแต่ฝนบ่ได้ตกเนาะ คันแม่นตกนี่ ฝนบ่ตก พี่น้อง เพราะว่าเมื่อคืนนี่มันตกแฮงเด้ฝน เมื่อวานเจ้าเก็บมามันเปื้อน สังกะสี โอ้ย ของข่อยละงามกว่าหมู่นะ ของจุ่มนั่นแฮงกะเมาออกลอกเลย ว่าแนวใด ขนาดข่อยทั้งเก็บทั้งถ่าย กินมาแห้งๆ ทั้งวันทั้งเว้น โอ้ย คันแม่นฮู้ว่ามันสิได้ก็บ่ได้เอาเนาะ ตั้งแต่แรก บ่ว่ามันจะได้ เอาไว้แกงกินเอง เอาไว้แกงกินเอง ประมาณมันเนาะพี่น้อง บัดนี้ คนเขียวว่าซั่น โอ้ย บ้านนอกเขาเจ้าแต่สินั่นเนาะ เห็นยายคำเราลงได้ลง ว่าแล้วโคกใหญ่นะแฮง ปีนี้เห็ดละโงกหลาย เห็ดออกหลายเป็นตะกอนสิโตให้มาหาเปียก ยายคำ บ่ทันคนหาขายดอก โอ้ย บ่ว่าเลย บ่ว่าอยู่ไสป่าใดก็ไปนะ ก็บ่ได้อึดคนนั้น นี่นะก็จนเหยียบหัวกัน แต่เขาก็ได้ เสียงฮ้องหากันนะครับ ป้าอยู่พี่น้องเอ้ย เออ ใครอยู่ เข้าไปเลย เข้าม่วนผู้ไทยอีก อยู่ในป่าผู้ไทยเขาบอกกัน คือหาย โอ้ แต่คือหายกันนี่ นั่นฟังแต่เขาเว้ากัน เขาเอิ้นกัน โอ้ย เดี๋ยวตัวก็ม่วนเลยเนาะ ผู้ไทยเขาเว้า เขาเว้าไว้ๆ หั่นนะ ว่าสิ ปวดขา ว่าสิม่วน เห็ดละโงกว่าสิมา พี่น้องเอ้ย ได้ 10 กว่าปี ม่วนติ นำนี่แหละ นำเห็ด โอ้ คือหม่ำมาล่าหานี่ คือหม่ำพา คือเพิ่นไปโซนพุ่นเลย ข้อยก็เกือบฮอด ไปหากันมาทางสวนมัน ไผก็มาหาพี่เบิดนะ ชาวบ้านเฮานี่ก็ไปนั่น สะออนนี่เสียวหลาย อุ้ย มันบานเด้อ น้ำปูน้ำนั่น แต่เสียดาย เสียดาย ถ้าเป็นเราจำเมื่อวานจะมาพอดีคุก แม่น คันเมื่อวานนี่พอดี ยังแข็งๆ อยู่เนาะเมื่อวาน เสียดายมันบานเนี่ย เห็ดปวกแล้วบัดนี้สิเริ่มออกแล้วพี่น้องเอ้ย เทศกาลเห็ดช่วงนี้ หมูหมากาไก่ก็บ่ได้ขาย เป็นเอาๆ อยู่ได้นี่ เอาไปเจ้าไก่ให้เขา เขาก็ยังว่า โอ้ย มันแดดกัน เจ้าให้รอด บ่ได้ถามอันเอื้อยคำเนาะ ให้เขาเอื้อยถามเอื้อยคำ แต่ว่าเราซื้อ จักเรามักซื้อไก่ใหญ่ ไก่มันก็ไว้ก็บ่ได้เลี้ยงแล้วก็ ไก่ ไก่กะนะครับ บัดนี้รถพวกกัน บ้านอื่นมันเอามาขาย เขาก็ ขาย รถพ่อค้ามาซื้อก็ มันยังบ่มาอยู่เด้ ทางมันเปื้อน อีกอย่างเขาก็บ่ค่อยได้ขายคือกันแหละ คันยามหน้าแหละครับ อาหารตามฤดูกาลมันหลาย เห็ดฮอน ปูปลาหน้าน้ำ มีร้านมีไผซื้อ หลายร้านในบ้านเฮานี่ก็ได้ สี่ห้าร้าน เขาก็บ่ได้ขายคือกันนะ คือดอนมันว่าน่ะ มันพัวขายน่ะ ตัวร้านก็ได้ขายให้ดองแล้วเนาะ ยา ก็มีลูกค้าประจำ หลายเด้ คนงานเราหลายแล้ว เราเอามาเท่าไรตัวนี้ พัวหายดอง โย้ย เอาเป็ด เป็ดเฮาเอาไประเบิดระบ่ ไปก็ได้กินเห็ดกินฮอน เอารอบที่สอง อ๋อ เอาว่า คือว่าแล้วเราว่าช่วงนี้เขา ลูกค้าบ่ค่อยกินนะ มันมีแนวกินพวกเห็ดพวกเห็ด เขาก็บ่ได้ค่อยสั่งเป็ดสั่งไก่ โอ้ย ทางเหือดทางแห้งก็เด้อ พี่ก็ยังบ่ทันได้ไปซื้ออันกล้องวงจรปิดวงจรเปิดอยู่นี่ ให้มันเหือดมันแห้งซะก่อน สมมุติว่ามีก็ย้านบ่มีมาใกล้ หยังก็ย้านมันย้านเห็น มันก็ไข้แล้วคันฮู้จักคนนั่นน่ะเนาะ อ้าว มันย้านนี่ คันเฮาบ่มีอิหยัง ก็สิได้เบิ่งเป็นหลักฐานก็มาอยู่ซั่นแหละ มันมากับตะนางเฮาน่ะ มันตะนางมันอ่อน เออ ไป แต่เก่า คันหมามัน คันหมามันบ่ควงนั่น มันก็สิเป็นอิหยัง เป็ดเฮาก็เฮาเลี้ยงเฮือนเฮา มันสิมาตัวใหญ่แน่ มันเคยพกจับเนาะ ว่าน่ะ ว่าอย่าไปโทษแต่หมา อ้าว บ่โทษหมา ก็สิให้ไปโทษเป็ด ข้อยบ่เป็ด ข้อยก็เลี้ยงอยู่เฮือนอยู่เล้าขังไว้ ก็หมา ความควงของหมา แต่ว่ามันมากัดอยู่เฮือน มาเนาะ ก็แม่นอยู่ดอกว่าคอกข้อยบ่นิ่มบ่แน่นหนา ข้อยสิเลี้ยงไปหั่นมานี่นั่นเด้ว่า สิมาโทษเป็ดกับโทษผู้เจ้าเลี้ยงว่าบ่เบิ่งบ่ดี มันบ่เกี่ยวพี่น้อง กลางคืนก็ไผสิมานั่งมานอนเฝ้าอยู่ในคอกเป็ด นะ หมามันก็มากลางคืน แต่เขามา จักมันมาตอนใด เฮาก็บ่ฮู้ว่าเขามาตอนใด ลูกป้องแล้วว่า เฮ้ย หมาตัวนี้ไหน เราว่าตัวนี้ ขาว ขาวนั่นแหละ มีแต่ว่าผู้เดียวนั่นแหละ เอา แต่แล้วบ่เสีย ได้ มันก็จับบ่ได้ ไล่บ่ทัน เลย มันเคย เขาบอกนั่น หมาก็อู้หูได้ ลุงคะ เราเห็นเป็ดขายตัวอยู่นั่นนะ แต่ จักเลยเอาของมาถิ่มใส่ เวลาลุงคันเราก็เลยขึ้นมา มาก็เราก็มานอน มันจะใกล้แจ้งแล้วนะ มาวน ข้อยอยู่คืนนี้แหละ กำลังนอนเน้น ก็ว่าเครียดให้ตัวเองอยู่ ตัวเองไปกินยา เพราะว่าสิย้ายเป็ด สิย้ายเป็ด ก็โอ้ย มื้อใหม่ซะก่อน คือซั่น ลุกมาไล่มาเด้วะ ตัวเองก็มื้นปากก็บ่ขึ้นมากินยานอน ก็ซ่าแล้ว โคราชเห่าอยู่ เป็ดกับเป็ดเจ้า เป็ดบ่ได้ซื้อมาดอก บ่ได้เสียเงินซื้อมา มีแต่เป็ดเจ้าของ หลายล้านเติบเลยหั่น ฝากเองได้อยู่ ไข่เป็ดตัวเองก็ยังหลาย ก็สร้างเลี้ยงเอาไว้ 30 กว่าโตเนาะ ก็แม่ จะได้มันกัดไป 2 โล 2 โลก็ได้หลายล้านเติบเด้ โอ้ย เป็ดรุ่นนี้มันแฮงก็เป็นเป็ดผู้หลาย เป็ดจักโตก็ยังได้ 2-3 ล้าน นะ ราคาดีเนาะ ห้วย ขายมันกิน ถึง 4 โล เป็ดผู้สี่โต มันยังได้หลายกว่าเป็ดแม่หกโต มันน้ำหนักมันหลายกว่าไก่เด้ เอาไม่ เอาไปเลี้ยงไว้ มันก็บ่เบิดดอกว่าเป็ดไก่กับน้อง มันก็ยังละมีหลายอยู่ แต่ว่ามันก็เสียดาย แต่ว่ามันเหลือใจเนี่ย เป็นไผก็สิหึนคือกันนั่นแหละ มาคบยายต้องก็ตายกองอยู่ ถ้าเอาไปกินก็บ่ว่าดอก อันน้ำคบมันก็น้ำคบ น้ำคบแม่ น้ำคบให้ตายมันคู่โตอีหลีนี่ อันในคอกตัวนี้ กับแมวหนึ่งก็ว่าให้ปิดโลดยามแลงนะ ยามแมวก็เป็นทุกข์ แมวมันก็บ่ปานใดอยู่นะ แมวมันเป่ามันก็มีอยู่ มันบ่ค่อยนะ พูดถึงมันก็ขวงดี มันนั่งครบทุกตัว กับคนคือกัน กันไผไปเอาให้มันมาก่อน เอาให้มันมา พระเจ้ามันก็ลูกพันลูกพัน มันหนา มื้อน่ะ เออ มาน่ะกะฮู้ แท้มาน่ะฮู้ ฮู้ เขาโยกก็บ่ไหวเด้ เขาฮู้ เขาฮู้โตอยู่ เขาฮู้อยู่ บ่แม่นเขาบ่ฮู้ แต่เขาก็อยากดิ้นว่าเฮ็ดจั่งใด เขาฮัก เออ มันยังบ่ทันมีผู้ใดแบบ เขาฮัก เฮ็ดจั่งใด เออ ส่วนคนที่เขาเสียเป็ดเสียไก่อะ ที่มันโค เขาก็ยังจับบ่ทันโตซื่อๆ เป็ดปอกๆ ก็มันก็ได้ มันบ่เห็น แล้วเราปล่อย มันบ่ได้คบแต่ของเฮาดอก เป็ดน่ะมันคบหลายอยู่ ก็เนาะ เป็ดไก่แต่ละเฮือนแต่ละซานเขาก็เลี้ยงเป็นธรรมชาติ บ่ได้ว่าเลี้ยงเฮ็ดเป็นฟาร์ม สิได้มีคอกแบบดีๆ เลี้ยงแบบเฮือนไผเฮือนมันนั่นนี่เนาะ เออ คันแม่นข้อยได้เอาขึ้นทันไว้คอกหมูนี่ คันว่ามันยังนำขึ้นไปเอาอยู่ในคอกหมูนี่ โอ้โห ได้ดอก มันโพดแล้ว ก่อนอ่านแล้วก็แน่มันก็จะมี มันปีนได้แล้ว เพราะว่าตาเทิงประตูหรือตาข่ายมันนั่นอยู่ มันเป็นสองบูอยู่ได้ เพราะว่าเฮาอยู่หม่องประตู ถ้าแม่นมันปีนก็ปีนได้ ถ้าหมามันตัวใหญ่ดีมันควง ตัวมันลุงคันได้ขึ้นมาเมื่อเช้านี่ เมื่อเช้ามาแกงค่ะ มีแต่ตัวใหญ่อยู่ที่ตะโงก นั่น เราได้ ไปนี่ ขนมไปจ้ะ ประมาณไปแกงก็ได้ถ้วยหนึ่งแล้ว จูใหญ่ จูใหญ่กับไข่ก็ใหญ่ เออ เช้าให้เราอยากให้เรา แต่ว่ามันออกแล้วในทางฝ่ายนั้น แต่เก่าน่ะเนาะ อันว่าเพิ่นบ่อนเขาเฮ็ดให้นาเด้ น้ำสางเก่าอันนั้นเนาะ แต่เก่ามีละโงกขาว อุ้ย นี่ มื้อนี้เราว่าเราไปหล่ออยู่ป่าดอนนั้นว่าเรา แถวหม่องเฮาไปหา นี่นะ มันก็ออกได้ ก็สิเป็นหน้าชุมเงี้ยวนี่นะสิ แถวนี้แหละ ลุมเงินถึงลุงสอดลงมา อันนี้ก็จะลวกข้าวตู้เนาะ เฮาบ่ได้แกงนะ เฮาสิลวกข้าวตู้ เฮาเดี๋ยวมื้อคืนน่ะก็กินสองลูกสามลูก มื้อวานยังบ่เบิดนะ เฮากิน กินแกง ขออยู่ มันกินได้ก็ไม่สิพอ ตอนนี้อดซะก่อน อันนี้แหละ แม่กับอีคือกันกินหลาย คือว่าแต่นั้นแต่ข้อยกินแล้วข้อยก็ยังแอ ท้องมันบ่ทันดี ยายขี้ลงมาแกงให้ มื้อนี้ก็เด้นะยังอยู่ เราก็จงไว้ ขยะ ไปท้องใส่บ่ดีเลย เฮ็ดกับพี่น้องเอ้ย เอือกอากเอือกอากอยู่เด้อ มีแต่คนเขาได้เห็ดเผิ่งเขาหลายหมู่ ส่วนมาก เวลาใส่ถุงยางมาซ่อนเด้อ ซ่อนถุงยางใส่ บ่แล้วแหละมันแตกน้ำแห้งซึมเขา เอามาซ่อนไว้ มันสิจืด คันเราได้นะถุงอันนั้นนะ ถุงหม้อนะ ถุงหม้อนะ ถุงเหนียวนะ ถุงเขาเอิ้นว่าเขาหายฮอดๆ ได้ในถุง โอ้ มันเป็นถุงโลนั่นนะ ใส่ได้เป็นโล อีแม่ว่า อีตัวนี้นั่นเด้ อีตัวนี้นั่นเด้ เราว่ามื้อเพิ่นว่าครบเป็ด มาครบเป็ด ได้สามสี่โตแล้วว่ะ บ่เสียดาย แต่ว่าเราอะ ซุมเจ้าก็ลุก ตายลุกเปะแล้วบ่ได้อิหยังแล้วอะ ไล่ตีมันตายโลดแล้วอะ ไปไล่ตีหยังมันบ่เห็นนี่แหละ หมาผู้ใด ถ้าข้อยเห็นเป็นโตแล้วข้อยสิย่ำฮอดเฮือนเจ้ามันพู้นแหละ โหดหมู่อีก ขนไปให้เขาเจ้าเสียเงินเพิ่นว่า ขนไปให้ไผบ่ฮู้ สิขนไปให้ไผ บ่ได้เห็นโตมา บ่ได้เห็นโตมา คันแม่นว่าโคราเว้าได้ยังว่า โคราเป็นผู้เห็น ไผอันนั้นมันเว้าได้มันสี่โต มันนั่นเห่า บักโคราน่ะมันเห่า เห่าลงหน้าลงหลังแล้วมันก็ เห่า บักโคราน่ะมันเห่าอยู่เวลา มันเห็นหมาแบบแปลกๆ มาแล้วนอกจากพี่น้องมันเองมันบ่เห่า เลย แฮงอยู่ดีนะ คันว่าช่วงใกล้จะแจ้งก็หลับๆ มันจะมีหยัง โอ้ มันกำลังนอนม่วนเลย ตี 3 ตี 4 มื้อเช้านี่ก็คือมานอนจุ้มมาแต่ใกล้จะแจ้งเลย ไปตั้งนาฬิกาปลุกไว้หั่น บ่ลุก นอนแบบ ของไปย่างสองรอบเมื่อวานนี่พี่น้องเอ้ย มื้อนี้นะรอบหนึ่ง เพิ่นยังฟังเบิ่งอีกมื้อแลง คันบ่ได้ไปย่างก็ว่าจะไปดำนาซอยแม่นางคือตุ๋ย เขาก็เองให้มันสีสูงๆ ขึ้นก่อน ของมื้อวานนี่ก็ลงไปลกหญ้าอยู่หน่อยหนึ่ง เดี๋ยวสิตัดอยู่บ่ ของอื่นเขาบ่ตัด ตัดกันเสียเงินอีก เฮาบ่ได้ตัดเองคือเก่า ตัดให้มันจ้าทั้งหมดเลย นี่แหละ ที่บางแล้วก็บ่ได้ตัด มันก็ยังงาม มันก็ยังได้งาม ตัดก็ยัง บ่ต้องตัด เขาให้มันเข้าดอกอีกซะ แล้วไว้อยู่ดอก มีเขาดอกงามก่อน มันสิแล้วก่อนหมู่ เอ็นคีบเราอยากได้ บางคนเขาว่าถ้าบ่ตัดนั่นเขามันสิบ่ได้หลาย บ่ได้งาม ว่าบางคนก็บ่ตัดก็งามได้แหละ มันก็แล้วแต่ ตัด แต่ตัวเองก็บ่ได้ตัดเองก็คือเก่าแล้ว ได้จ้างเขา ตัดเอง เครื่องตัดนี่ก็ส่ำจะตัดหญ้านี่ก็อารมณ์เสียนำเครื่อง เอาแฮง ปีหน้าคันอยากเฮ็ดหลายก็เฮ็ดเพิ่มเอา กูจนว่ากูสิไปหัดซื้อเครื่องตัดหญ้าของไทยแล้วบ่ มันหันได้เสียเพิ่มและค่าไถดำ เครื่องตัดหญ้าของไทยของแท้นี่มันจักบาทพี่น้องเอ้ย ใส่แต่ของจีนในปีละเครื่องก็บ่กุ้ม ส่ำตัดหญ้า แม่นอยู่ เฮ็ดพาไปนั่น เฮ็ดเพิ่ม เจ้าก็ถามไปซื้อเขมราฐ เขาไปมุกหั่นเด้ เท่ก็ไป มันมีคนฝากหิ้วอยู่ ถ้าไปมุกก็ได้ ฝาก มีคนฝาก เหลือใจ คันตัดติดก็บ่ได้จนเมื่อย ตัดหญ้าน่ะบ่ได้เมื่อย มาเมื่อยสตาร์ทเครื่อง ปีนี้เขา มันเร่งนะ มันเร่งบ่ขึ้น เขา ของเขาตานะคะ อยู่เนาะ อัน เขาตัด เขาตัดแล้วมันห่างแน่เด้ แบบได้เกาะแล้วมันเจ้าม่วงสิใหญ่ เขาตัดแหละ เสียได้ทุกเพิ่นอันใส่เขาดอกอันนี้นะ เขาดอกเม็ดแดงมันบ่อยาก เม็ดแดงบ่นะ เออ มันบ่ได้เป็นเม็ดขาวคือมันเขาเจ้าของเขาน่ะ เขาดอกออกของเขา เขาดอกมันหน้าตรงนี้มันใส่หน้าบ้าน พอดีแล้วเขานั่นน่ะมันดอกเบิด มันคือ ต้องเอาเขาดอกเป็นขาวนี่มาใส่ เอา ไข่เห็ดละโงกเหลืองน่ะน้อยๆ น้อยๆ พี่น้อง สับปะมือ เอาไปกินไป พอ เอาไปกินไปต้ม มันต้องมีพรมใหม่ที่แบบว่ามันชื้น มันมัด มันปกอย่างนา อันไปตัดหมากกระเจี๊ยบไปใส่ลงขาของเสียงนี่แหละ มันสิแก่เอามาลงมามันยามก็อ่อน 60 บาท เต็มที่อยู่ แล้วมันเนาะ อิหยังก็แต่อยากเฮ็ด ขนาดนั้นก็บ่ฟ้าวไปซอยนะ มาเฮ็ดสวนเฮานี่ น้ำมันหึม ต้มไปดูก็เอา เสียดาย บ่โคนอยู่ ไม่บ่โคนนิดหน่อย เปียกมันจืด หึมอยู่บ่ หมากกระเจี๊ยบ ถ้ามันบ่ย่านน้ำอีก จ้าค่ะ คือบ่เห็นมันเหลือง ถ้ามันเหลือง เห็นบ่ต้นมะฮุ่งมัน เหลือง บ่ หาเฮาอยากคูนขึ้นนี่ มันขุดดิน ใส่ ทงไว้ ทงไว้ มันเส้นนะ เสียดายเด้อ มันได้เก็บกินยาว แล้วบางเรื่องขนาดในหัวนี่ก็ปลูกทิ้งไว้ซื่อๆ มันก็ยังได้เก็บกินตลอด บ่ตายจักเทื่อ ข้อยต่อแล้วมันก็ปลูกใหม่ ปลูกมะเขือนี่มันได้เก็บกินตลอด บักแตงแหละ เพิ่งเห็นว่า นั่นแหละ เฮาสิไปเฮ็ดแต่บักแตง แล้วมันแตงมันตาย มะเขือก็เป็นหมากตัวไป นอนขึ้นไปเลย ตอนไปเก็บนี่จะได้หลาย ยังกะ ตอนมาล้างกับอันนี้นี่แหละ มันเห็ดปวกแห้งกว่านี้แหละ เห็ดปวกนี่นั่งขูดจนเบิดมื้อ ได้หลายนะ ซ้ำคู่ได้เห็ดละโงก เป็นจิหล่อก็คือการยามขุดมาหลายๆ โอ้ย การใส่ขี้ดิน ดีแต่ว่าแวะตอนมาเนาะ แวะบ่ได้ ก็คือตัวผมคือสิได้นะ ยังอีกหม่องหนึ่ง หม่องข้างเถียงอันพ่อเจนั่น เรา ก็แม่นเฮาเริ่มแต่ผีแต่เสาเนาะ แต่เฮาไปเฮาลงผีเลย ไปแต่ข้าวก็บ่เห็นย่างดมๆ แม่น แม่นก็เอาหม่องเดียวกันก็แม่น ลงเกลือ มันก็กระจอไข่ ไข่ลาว เกลือก็บ่เห็นเกลือจนหัวหลุด อะไรเยอะไข่เป็นดอก เรียบร้อยพี่น้อง มันจะเป็นล้างบาดจ้า ก็สิไปเก็บหมากอันนี้ให้ยายนี่ไปขาย เอ้า ไป สาคลิปนี้ก็สิเก็บภาพบรรยากาศไว้ส่ำนี้จ้าพี่น้องค่ะ ขูดเห็ดจ้า ใส่ตู้ฟรีซไว้จ้า ตู้ว่างเปล่า แล้วบ่มีหยังแช่เลย มื้อนี้เฮาก็สินำไว้กินยามมันบ่มีเนาะพี่น้อง ขอบคุณ ขอบคุณพี่น้องหมดสุผู้สุคน เข้ามาเบิ่ง เข้ามาชมนะจ๊ะ ขอบคุณทุกๆกำลังใจ ขอบคุณที่ไม่ข้ามโฆษณาเด้อพี่น้องเด้อ ตามคลิปหน้าจ้า ของไง